對雪山龍開通過後，見著尞日就有當多人客去宜蘭。當多有名个景點還較係人接人。在風景恁好个宜蘭東山，有兩個後生人，一個用嶄兜个料理技術，一個用對地方產業同文化當了解个專長，共下用外燴來行銷地方个好味緒。來看邱月華同羅應展个報導。櫻桃鴨仔香菇肉，再加上糟嫲，就變做一品有宜蘭還過客家特色个料理，糟嫲鴨胸。 是吧？紅燒的顏色全部都透到粉外面，讓它覺得有一層粉的視覺更漂亮、更好看、更好吃。櫻桃鴨是我們在地的特色鴨啊，然後紅糟是客家的元素，然後本身也是客家人，所以兩者之間在地宜蘭的跟客家元素一起去結合一道料理這樣。因為它的口感很像麻糬，但是它又不是麻糬，所以我才取名為似薯非薯。然後它呈現起來，它外表會像臭豆腐這樣，它會膨脹。 吐司用油烰過，再用綠茶粉泡泡啊，又係一齣有宜蘭還過客家特色个創意料理。 如果是真的麻糬，其實是真的沒有什麼，因為真的麻糬它沒有什麼特色，它就是麻糬啊。但是你不是用麻糬去做麻糬，就是比較難。 家鄉在宜蘭東山又係客人，林芳克歸到家鄉來創業做外燴。這日佢愛為歇在民宿个人客，照今年个需求變出有客家元素个燒烤料理。 研發的那個菜單的成功率大概多少？ 成功率大概都70%左右，就是原理只要知道，就可以大概70%的成功率。就是不管我研發什麼東西，都是要有概念，要先覺得這個是可行的，可以結合的，才能去做這樣。然後蓋蓋子蒸，大概蒸個2分鐘左右，就一張皮了。 因為無買著愛做用蒸得个烏松露粄條捲个面帕粄，阿克仔決定愛自家來製作看啊仔。 現在我成功幾率應該會到80%，因為已經掌握它的要素了。對，因為之前沒有做過，我昨天第一次嘗試，然後靠經驗這樣去累積，慢慢的。 人喊佢做阿克个廚師林芳克講，這下在宜蘭大體仔有30零間个做外燴个業者盡競爭，故所愛研發較多種个創新个料理，正可以滿足人客个需求。15年前就歸到家鄉東山个游振福，恁多年來，除忒盡煞猛个用有機个方式來耕茶園以外，對於帶動脣項个產業乜一等用心。 因為早期我們剛回來的時候，我們發現其實產業都是只有自己的圈圈，只做自己的東西，越做越狹隘。然後越狹隘的情況下，大家就只為了自己的東西在做爭奪。那種惡性循環的一個狀態其實不是很好，反而橫向雖然更有趣，它會比較屬於說大家在合作。 愛大家弄好，自家正會還較好，係游振福歸到家鄉打拚恁多年來个體會。故所佢時常會辦各種个活動，希望將宜蘭个產業牽兼共下，愛打造出產業擴展共好个善環境。 如果能橫向把夥伴帶出來，也知道市場需求是什麼，然後讓他們把這些在地原物料重新，在他們以前既有學習觀念中沒有的一個概念，然後重新植入給他們。 雪山龍開業以後，去到宜蘭尞个人增加一等多，盡多人就毋想在人接人个環境食飯，尤其係帶等細人仔還過老人家个人客。故所去到民宿做料理个外燴服務，在宜蘭就恁仔發展起來了。 以外燴的話，也真的是以，就是客人的需求為主啦。他會說，欸，來這麼遠，然後還要出去再找吃的，這麼遠，就是對他們有一點點不方便，而且我們這裡比較鄉下。 人客歸到民宿，帶等細人仔還過老人家，在院仔項打嘴鼓、散步、翕相个時節，阿克仔就在脣項準備料理。同阿克仔𢯭起火做雜事个，係提供資金分佢創業个人游麗美。游麗美係阿克仔叔姆，佢講阿克仔從細就係自家照顧自家，日仔過到盡辛苦。 我剛嫁過去我老公那邊，他是爸爸是比較不OK，啊，媽媽就是走了，啊，然後他當下都在我們隔壁的叔叔那邊吃飯，啊，我覺得他這樣一路下來很辛苦，啊，可是他真的不會說他因為很辛苦，然後就那個，他很認真。 游麗美乜係游振福个阿姑，時常阿福仔在辦體驗活動還過課程个時節，佢就愛𢯭準備食个東西。 阿福可能在茶葉這方面，有時候遊覽車過來，我們就要去找那個，找吃的啊，就是很麻煩啊。結果剛好如果客人需要，剛好這個餐他願意，然後他可以想吃的話，我們就盡量提供。 為著愛解決人客食飯个問題，同時又可以同阿克仔𢯭創業。1年前，游麗美就出錢同阿克仔共下做外燴燒烤。 請問一下，現在這邊在做 這個是餐點呢？這是我們那個煙燻雞肉配那個紅茶醬的掛包，綠茶掛包，然後組合的方式跟人家不一樣，因為我們皮是用我們綠茶的那個下去做的，然後配上燻雞，配上我們自己做的紅茶醬，然後 𫣆做料理，𫣆同人客講食材。18歲學校畢業以後，就在各種个餐廳做過个阿克仔，識做過餐廳个廚師，乜識在路脣項擺過擔仔，故所佢一定會變化食材。 基本上我是有做鐵板燒，然後日式料理，然後還有那個拉麵，然後再來就是一些比較雜項的，就是可能小吃啊方面的，都有在做。 然後這個是那個紅糟櫻桃鴨胸。這個是那個宜蘭的噶瑪黑豬，它沒有腥味，然後你等下可以用這個歐迪吧沾這個百香冬瓜跟綠茶醬，這兩個都很搭。 做餐飲个頭路有20年了，做出來个菜有幾好食就毋使講了。毋過消費者最阿腦个就係佢對料理个創意。 你好，欸，今天這樣你們用餐這樣滿意嗎？口味還可以嗎？啊，有需要加強的地方？加強較麻糬彼个料理。 彼个我敢是食彼个外口是烏茶。 嘿嘿嘿。 啊，內底我是食敢若彼个麻糬去飯的有的遐。 毋過內底敢若麵包咧。 所以，該食的全部攏是創意料理，就是攏市面較少食，因為這今日這个菜攏是阮客家的元素的一寡料理。 炒飯高麗菜啊。所以這個菜心可以用嗎？ 可以啊，我們菜心可以做一些涼拌菜啊。 雖然佢盡會煮食，乜有創意，毋過游振福嗄試著阿克个料理少了地方个特色，故所係有機會，佢就會帶等阿克仔一齊去認識地方个特產，還過當時節地方項有恁多麼个青菜水果。主廚他有一個缺點是說他技術很強，可是他的食材運用上有些沒有接地氣，所以我希望他能把在地的東西接上去之後，他才有競爭力，讓他的產品在這外燴市場裡面，或者是在現在獨佔一些料理市場來講，人家一看就知道，哦，因為這是宜蘭的特殊料理，然後特別因為這樣而來吃，產生它的特色性。 是哦。無仝款煎。這無仝款，你看這個粗。 這種的較無芳啊。 這款的較芳。 這種較無芳。 共樣係蔥仔，香味煞無相同。打幫實際去到園仔項看，由政府愛阿傑仔了解食材个特性。打幫恁呢，在做料理个時節，同人客分享宜蘭在地个產業。恁呢，一品料理就像一個故事。 因為我自己的優勢是，所以我的想法是說，如果今天我能把我的資源跟我的知道的想法，就是我資訊給他，他再去加值放大利用，他可能不止幫助到我，可以幫助更多人。那我會比較取向於它原汁原味，蔥油下去，這些汁液它就會進行熟成、熟透，它就會出比較好的香氣。這樣。 用滾滾个油將蔥仔香味逼出來，蔥鹽醬就做好了。阿傑仔講，搵个醬係每一品菜个靈魂，故所佢大體仔攏係齊齊現做起來个。外燴个時節係用毋忒，佢就會丟忒，也係佢對食安个堅持。 的一些醬料我們會調起來，有些的是可以冷凍的啊，但是有些的是醬料不允許放那麼久的，那我可能會以現做為主，怕會有食安問題，所以我們基本上我們剩餘一些的醬料直接就銷毀。 17號，它做綠茶比較會有那種海鮮魚的味道，那其他品種金萱的味道就比較淡，它可能就是綠豆或蔬菜的味道。 我們料理的方式會偏向比較清香類型的，或者是比較沒有苦澀味那麼重。 青茶係最俗肚个，故所阿傑仔時常會將東山个特產茶心加到厥个料理裡肚，恁呢人客在食燒烤料理个時節就毋會恁膩嘴。 茶葉其實有很多不一樣的品種，不同茶有不一樣的味道。對，我們會提供這些茶的風味，跟可以做哪一些加工方面的應用，但它實際上的味道要怎麼搭配，跟它的原理，那可能就是廚師的專業。 其實這個吼，可以涼拌在我們的沙拉裡面啊，配酸的醬，然後跟它搭配果乾一起拌著吃。 對，你剛才這個是你比較專業的，做什麼料理你比較了解。 除忒茶心以外，宜蘭另外一個特產甜棗仔乜盡俗肚。阿傑仔這下又想愛將佢加到厥个料理裡肚，恁呢厥个燒烤料理除忒有客家元素以外，乜有了地方產業个關聯性。 我們有一個品種叫長壽嘛，長壽那個品種就是改良場拿給我們試看看，做看看。後來他們說，在跟我們說，這個本來在歐洲來說，第一個就是做菜的，做沙拉。 金棗這件事情，我們覺得比較特別，就是它的類客家以外，就是它本身在宜蘭，就台灣裡面宜蘭是佔80-90%的產量，然後也是宜蘭很獨特的特色。 哦，有煙哦。用煮食个手藝做基礎，結合地方產業還過文化，蘭芳客同郵政府相互配合，恁呢外燴燒烤料理就有了地方个好味緒，還過文化个內涵。今日愛將料理變做係行銷地方產業最好个方式。